Chapter 2. Τέκνια μου, ταῦτα γράφω ὑμῖν, ἵνα μὴ ἁμαρτῆτε. Καὶ ἐάν τις ἁμαρτῇ, παρακλήτον ἔχομεν πρὸς τὸν Πατέρα Ἰησοῦν Χριστὸν δικαίον. Καὶ αὐτὸς χιλάσμος ἐστιν περὶ τῶν ἁμαρτιῶν ἡμῶν, οὐ περὶ τῶν ἡμετέρων δὲ μόνον, ἀλλὰ καὶ περὶ ὅλου τοῦ κόσμου. Καὶ ἐν τούτῳ γινώσκομεν ὅτι ἐγνώκομεν αὐτόν, ἐάν τὰς ἐντολὰς αὐτοῦ τηρώμεν. Ὁ λεγὼν ἐγνώκω αὐτόν, καὶ τὰς ἐντολὰς αὐτοῦ μὴ τηρῶν, ψεύστης ἐστιν, καὶ ἐν τούτῳ ἡ ἀλήθεια οὐκ ἔστιν. Ὁς δ᾽ ἂν τηρῇ αὐτοῦ τὸν λόγον, ἀληθῶς ἐν τούτῳ ἡ ἀγάπη τοῦ Θεοῦ τετελειώθη. Ἐν τούτῳ γινώσκομεν ὅτι ἐν αὐτῷ ἐσμεν. Ὁ λεγὼν ἐν αὐτῷ μενεῖν ὀφειλεῖ καθὼς ἐκεῖνος περιεπατήσεν, καὶ αὐτὸς οὐτὸς περιπατεῖν. Ἀδέλφοι, οὐκ ἐντολὴν καινὴν γράφω ὑμῖν, ἀλλ᾽ ἐντολὴν παλαιάν, ἣν ἔχετε ἀπ᾽ ἀρχῆς. Ἡ ἐντολὴ ἡ παλαία ἐστιν ὁ λόγος ὃν ἠκούσατε ἀπ᾽ ἀρχῆς. Πάλιν ἐντολὴν καινὴν γράφω ὑμῖν, ὅ ἐστιν ἀληθὴς ἐν αὐτῷ καὶ ἐν ὑμῖν, ὅτι ἡ σκοτία παράγεται, καὶ τὸ φῶς τὸ ἀληθινὸν ἤδη φαίνει. Ὁ λεγὼν ἐν τῷ φώτι εἶναι καὶ τὸν ἀδελφὸν αὐτοῦ μισῶν, ἐν τῇ σκοτίᾳ ἐστιν ἕως ἄρτι. Ὁ ἀγαπῶν τὸν ἀδελφὸν αὐτοῦ ἐν τῷ φώτι μένει, καὶ σκάνδαλον ἐν αὐτῷ οὐκ ἔστιν. Ὁ δὲ μισῶν τὸν ἀδελφὸν αὐτοῦ ἐν τῇ σκοτίᾳ ἐστιν, καὶ ἐν τῇ σκοτίᾳ περιπατεί, καὶ οὐκ οἶδεν ποῦ ὑπαγεί, ὅτι ἡ σκοτία ἐτυφλώσεν τοὺς ὀφθαλμοὺς αὐτοῦ. Γράφω ὑμῖν, τέκνια, ὅτι ἀφεόνται ὑμῖν αἱ ἁμαρτίαι διὰ τὸ ὄνομα αὐτοῦ. Γράφω ὑμῖν, πατήρες, ὅτι ἐγνώκετε τὸν ἀπ᾽ ἀρχῆς. Γράφω ὑμῖν, νεανίσκοι, ὅτι νενικήκατε τὸν πονηρόν. Γράφω ὑμῖν, παιδία, ὅτι ἐγνώκετε τὸν Πατέρα. Ἐγράψα ὑμῖν, πατήρες, ὅτι ἐγνώκετε τὸν ἀπ᾽ ἀρχῆς. Ἐγράψα ὑμῖν, νεανίσκοι, ὅτι ἰσκύροι ἐστε, καὶ ὁ λόγος τοῦ Θεοῦ ἐν ὑμῖν μένει, καὶ νενικήκατε τὸν πονηρόν. Μὴ ἀγαπᾶτε τὸν κόσμον, μηδὲ τὰ ἐν τῷ κόσμῳ. Ἐάν τις ἀγαπᾷ τὸν κόσμον, οὐκ ἔστιν ἡ ἀγάπη τοῦ Πατρὸς ἐν αὐτῷ. Ὅτι πᾶν τὸ ἐν τῷ κόσμῳ, ἡ ἐπιθυμία τῆς σάρκος, καὶ ἡ ἐπιθυμία τῶν ὀφθαλμῶν, καὶ ἡ ἀλαζονεία τοῦ βίου, οὐκ ἔστιν ἐκ τοῦ Πατρός, ἀλλ᾽ ἐκ τοῦ κόσμου ἐστιν. Καὶ ὁ κόσμος παράγεται, καὶ ἡ ἐπιθυμία αὐτοῦ, ὁ δὲ ποιῶν τὸ θέλημα τοῦ Θεοῦ μένει εἰς τὸν αἰῶνα. Παιδία, ἔσχατη ὥρα ἐστιν, καὶ καθὼς ἠκούσατε ὅτι ὁ ἀντίχριστος ἔρχεται, καὶ νῦν ἀντίχριστοι πόλοι γεγόνασαν, ὅθεν γινώσκομεν ὅτι ἔσχατη ὥρα ἐστιν. Ἐξ ἡμῶν ἐξῆλθον, ἀλλ᾽ οὐκ ἦσαν ἐξ ἡμῶν. Εἰ γὰρ ἦσαν ἐξ ἡμῶν, μεμενήκησαν ἂν μεθ᾽ ἡμῶν· ἀλλ᾽ ἵνα φανερωθῶσιν ὅτι οὐκ ἦσαν πάντες ἐξ ἡμῶν. Καὶ ὑμεῖς χρῖσμα ἔχετε ἀπὸ τοῦ ἁγίου, καὶ οἴδετε πάντα. Οὐκ ἐγράψα ὑμῖν ὅτι οὐκ οἴδετε τὴν ἀλήθειαν, ἀλλ᾽ ὅτι οἴδετε αὐτήν, καὶ ὅτι πᾶν ψευδὸς ἐκ τῆς ἀλήθειας οὐκ ἐστιν. Τίς ἐστιν ὁ ψεύστης, εἰ μὴ ὁ ἀρνούμενος ὅτι Ἰησοῦς οὐκ ἐστιν ὁ Χριστός; Οὗτός ἐστιν ὁ ἀντίχριστος, ὁ ἀρνούμενος τὸν πατέρα καὶ τὸν υἱόν. Πᾶς ὁ ἀρνούμενος τὸν υἱὸν οὐδὲ τὸν πατέρα ἔχει. Ὑμεῖς οὖν ὃ ἠκούσατε ἀπ᾽ ἀρχῆς, ἐν ὑμῖν μενέτω. Ἐὰν ἐν ὑμῖν μένει ὃ ἀπ᾽ ἀρχῆς ἠκούσατε, καὶ ὑμεῖς ἐν τῷ υἱῷ καὶ ἐν τῷ πατρὶ μένετε. Καὶ αὕτη ἐστιν ἡ εὐαγγελία ἣν αὐτὸς ἐπήγγειλατο ἡμῖν, τὴν ζωὴν τὴν αἰώνιον. Ταῦτα ἐγράψα ὑμῖν περὶ τῶν πλανώντων ὑμᾶς. Καὶ ὑμεῖς τὸ χρῖσμα ὃ ἐλάβατε ἀπ᾽ αὐτοῦ ἐν ὑμῖν μένει, καὶ οὐ κρίαν ἔχετε ἵνα τίς διδασκῇ ὑμᾶς· ἀλλ᾽ ὡς τὸ αὐτὸ χρῖσμα διδασκεί ὑμᾶς περὶ παντὸν, καὶ ἀλήθες ἐστιν καὶ οὐκ ἐστιν ψευδός, καὶ καθὼς ἐδίδαξεν ὑμᾶς, μένετε ἐν αὐτῷ. Καὶ νοῦν, τέκνα, μένετε ἐν αὐτῷ, ἵνα ὅταν φανερωθῇ ἔχωμεν παρρησίαν καὶ μὴ ἀισκυνθῶμεν ἀπ᾽ αὐτοῦ ἐν τῇ παρουσίᾳ αὐτοῦ. Ἐὰν εἰδῆτε ὅτι δικαίως ἐστιν, γινώσκετε ὅτι πᾶς ὁ ποιῶν τὴν δικαιοσύνην ἐξ αὐτοῦ γεγέννηται.